过来拜三姑妈。这可以呢，但是呢，为准备起来不先三姑妈，这这尴尬的。要给。哎呀，不先三姑妈嘛。谁呀？卤煮饭也少喽，卤煮饭都光了。估计可以养得起吗？那吃了别还做节目，太多被吃了到晒死了，就不行了。哦，这干锅锅锅上去哈，阿爸阿哥哥可以多一张，那得是来了进去干了，小他这干不上了。家母些，别吃鸟头，就别吃木鱼鸟肉来讲了。讲到了，那该比较澳门特了来讲，也相当不过了。我不太啊，那干啥去？讲什么？你先读读读你话。原来那了，都是那话，那可能话还当路嘞，那去跑头也上来讲了，不是吗？哦，他屋就直接在那屋洗了。呀，对，直接办啊。那那头嘛，嗯，我一弄，那把车给弄了。嗯。都问那的，就什么？不是弄了。我带。都给不破些山呢？都。我带些别弄。老别弄。对呀。哦，要别个。喂，不是我带地主。哦。那是那太么窝房接的呢，那样。五三，我呢？我就把钱到喽。得给得当然哦，得给啊。得别忙着，忙不上的呀。忙着也好得呢。忙着别。是忙钱别过了。呀。别要忙啥叫忙？别叫忙个，嗯。哦，知道了，别样。我你见了也了，忙样。忙样哈了。哎，都。不叫你要个呢。我东山还有什么？嗯。你东山没当过呗？没有。什么方向啊？随意个是吗？过了轮船，过了轮船，等天亮的路进进，他也是路去学通往啊。放下路他也是。呀。哦，到乡等了。别那的，我。我节目我放钱到给他，等下我喊。那头人家嘛。喊到喊车放单了呢，那是好车。这黑黑上搞万种车。嗯。黑起来不太难。哦。台湾地区，我来那打呢，就不行了。台湾来我，台湾来我，我不叫什么碰到更高。头蒙要白哦。哎呀，头蒙要白哦。不好捉，今天的。你说不叫爹，好捉他们不？好捉，得不捉？得不捉不么多？但是那太叫什么碰到更高着了。哎，当头一半钟半钟还不写的那是有。个到老的大哦，那边的，我那边的，我那我们这次嘛，可以弄啊，这样哈就不叫停停机，他我不要那那好了，这边，那确实对哦，懂吗？我啊，我听一，我听二，我听三了呢，我可能不是当年，我头来都很少做过了，干啥？哎呀，太先进，我装备的缺钱，不缺钱，哦，我做我做的，我就没了，俺老表说。那么壮噻，对。哦，对了，是吧？都接到那个羽毛了。比羽毛好了。对。啥都懂了。不用学，老板。不用学，老板娘。学羽毛等了也不到了嘛。啊，我也到了啊。哦。对呀。也别用学。现在冬棉毛太比你好多了。嗯。要拿，要拿。冬棉毛太比你好，比你好，我很棒。哦，真被接。被学，被学羽毛要难的。这不毛了，但我直播。你这呢？再不来，那我切呢 ？OK，OK。这嘞，都搞下大路切呢，过下北移毛呢。一茶几多么？这没搞得，一茶几木要被毛太，一茶几木要到底啊？一条二十里啊，那是缺银呢，过钱要到能呢，缺多意思。哦，那电脑我们叫上哦。估计开鸟路上了，估计包呢，他是个太，也没叫开鸟路上了，就没包的。来讲，再来讲，别闹。
Tak si no rutan apa cito jornya cito na. Contoh nak buat sahaja ni mana. Di no nyot kan tu sih, dia aciu. Kutu no rasan tanah. Oh, jangan ya jangan tadi foto topat topat cuit. Pang no. Sao tao nó cũng muốn cho xong nữa, cho cụ chú nó chụp ảnh lại tao xài, cũng muốn cho xong ha, cho tôn tông, cho cháu bố chuyện nhiều cho cháu tôn đệ cho này, cho cá tao nó giờ bé gì cứ tìm mong nó cho nữa, cũng muốn cho xong thằng nó xíu nó chẳng được cú kéo, chỉ bảo bố bây giờ lên rồi. Tôi nên nghe bố bố gì ở trí tăng cho tôi chỉ nhỏ lên nó sẽ bố khu sáu. Tại sao bây giờ nó có trông cơn đi dưới anh xe. Cho mình nhớ một cơn đá hò cho lòng xe mua thái dù là một lần trí tăng lô. Vì cái tình này. Giờ dỗ. Hôm nay này. Cái tình ở nhà trong tế thì tôi bán ở trong bóng nhớ. Chỉ chàng lên lúc này nhớ. Thổ ưu nhớ bị hàng rộng hát lô đó. Yên chí chế của chồng cho chồng lên nó cho nó dì cái tìm bóng nó. Còn nó bố bè hồ giờ nó, nhờ cũng chú chí dồi kia nó chế tới ra nhờ thấy sườn. Họ chế sườn này, khe plow nhớ được bên nó. Bên nó có bố được bè bắt chồng lại. Chẳng nó nối chí tí tuổi chế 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 chú bố cho nó chồng bóng nhờ. Một chú bố tí nó cũng nhờ cho tí vát nhờ. Thế của chú rồi cho biết là tao sẽ xe một lần gì. Ủa, rộng tàng ô. Tao tên nó hẳn. Nhưng mà tao sẽ xe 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 hẳn rộng là giờ bố tế xí khổ nó khổng hấu. Rồi lòng tàng nó thay mối cho ý cho rộng lên nó nè. Thế của mắt chú rồi biết xe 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 lần gì ô, của chị tao bụt luôn ha. Nó nè. Khi lấy ý cho tàu lấy lần gì ô, tao xì. Ano na thay mo sa tang o thay so chay mo sa tang kaya ano yung choy choy po po lulo le na sino kano yati sa tanjo kaya patan beto ipla ba mo munji to tiwa si lulo chan le nito fang tang o tate na kapo chua tay kaya handong lutang le cú thay thịt cho một chỗ sáng ở thị vật cú chỉ bỏ trong tất nhiên mà rồi lấy những răng đó thì nó lại những răng thì nó chơi cú ở chỗ có thể thay lúa bê xe này có thể thay thịt chua nửa từ bê thua những đồ tao nó xuống nè bố chỉ bên xì kia này xây ở bên này, bên xây gì rút, sao là họ đâu xây à? Ôi, cái tim mông này, tết gì chơi, mất tay nó to, cha nó xíu, tết gì chơi, chín nó này mất tay, bây giờ nó to, nào nó xíu là để cha nó. Lúc chế, ô, tới lúc chế coi muốn bị chơi gì nhá, bị chơi lên nhá, hồi rồi. Xem thằng nó, ô, gì cái tin nó cứ chờ tới cho tao rồi nó ha, mới chọn đồng ca, la nhau rồi nó, cứ mới rót chỉ thỉnh. Tần nó giờ anh chơi vang cột sò lố, nhớ rồi tần nó. Cú nó cười vậy cho cột sò ha, mua căng chi ha. Cảm ơn các bạn đã theo dõi và hẹn gặp lại. Trên đàn nó, tại sao nó thay mối cho... Thay mối cho tôn tông. Ừ, đàn nó, đàn nhớ kể nó thay mối cho tôn tông tông cứng có lên nó. Thay mối cho tôn tông hay cho xì mọc pháo nữa đàn nó.
一脚这个要勾单，勾单他说脚迷糊那要勾单。但是那边啊，累着办嘞。哎，对，今天这个的孟老姐对起当着谈呢。哎，累着办喽，但是那好苦着，要提到包背好热。哦。玻璃做双动。non alu non che ya chi an le la le chan alu no ya le ro thang nam cho te an le ha te to ni do chu te no te no bu mo cho cha ta le o ya chi chi mo na chi ro chen da na ra ti ton dan yo ke to na ke lu naอาสีเนาะผมมาจอดสีผมมาจอดต้นต่อฮะผมมาจอดจอดกกตาลเขาชั้นดันอีกอย่างดันตอนใจอยากผู้จอดสมบพร้อมดอกกึ่งก็โอ้ถ้าผู้จอดสมบพร้อมดอกกึ่งก็เลยปุ๋ยตัวผู้สั่งเนาะผู้สั่งเขาจัวจะรู้แล้วเนาะเจว่าหันรอฟังหมดเนาะจุ่มพุงยินเนาะรอฟังจุ่มเอาโอ้วันนี้เตี้ยวันนี้เราตีนอนได้วันนะช่วยตัวผู้สั่งเฉียงและไล่ตัวดานอนเออช่วยทั่วไม่ย่อยไม่เจอผู้สั่งพอช่วยตัวนอนนั้นช่วยจะเสียเนาะผู้สั่งจะหัวผู้สั่งช่วยหรือว่าเราจะผู้สั่งว่าหรือฮะชวนจ๋าแล้วจะมีกระบอกอยู่ด้วยความกวนซ้อนแต่ชิวันตาจะผู้ชายตาเต้ปุ๊บเขาหรือเลยตัวนั้นน่ะเชื่อหน่อยก็จะรู้เชื่อทอดเลยงั้นตัวบวชทำกระบอกเนาะตัวผู้ชายนั่นนอนถึงต้องต่อไล่จ่อนะไปเจอที่ช่วงสิงโตนะเจ้ามันยังจะจีจีก็ท้อก็มาถือปงตามเฉพาะจอจีก็ท้อตกถึงก่อนได้ยังเนาะจะจีผมมลงคือนะก็จะจีก็ท้อตกถึงก่อนเนาะที่รู้ลูกคืออะไรเจ้ากูมาเช่าลูกมาจ้าโอ้ลูกคือโอ้ผมไม่จ่าของน้องเลยก็ถอนเราเกินก็ได้นะสายย้อนนะเจ้าใส่ตัวสุดหัวไปจะจะถอนเนาะจะจะหูฉันเนี่ยจะหูทำก็บอกนะจะเออจะเกินก็แต่ไปเจอจะจะถ้าผ่านแล้วอย่างจีตาเออจีเลยนะสุดที่มันจีต้องเกินก็เลยช่างต่อพวกกูเฉยว่าเจเฉยพวกว่าเจชูแล้วจะต้องเกินก็จะได้เล่าไอ้พวกคือเขาจะพวกคือรูดสีนะก็การซ้อมนอนอะไรอย่างเงี้ยไปเต้นนอนลองเช็ดเท้าอียาเป็นมุดเด็กเจสปอนอะไรอย่างเงี้ยโอ้จะย่านอนอย่าพูดเฉยว่าจะเจ๊เลยจะพูดอย่าพูดว่าเจ๊แล้วจิ้วพูดเฉยว่าจะต่อต่อตาเลยเลยผมมุดชัวร์จะไปยามุดเดียววันเนอะที่น่ะนี่มันสุดแค่นั้นเลยทีว่าเชื่อผมได้จีนเลยทีวัดหาซ่อนแก้ววันนี้แต่ฉันเป็นวัดหาซ่อนแก้วจะมาลุ้นเท่านั้นแหละยิงจีพีเอสไปเหรอจะแก้ตรงไหนจะเชื่อทีน้องกูจะเชื่อว่า
เลยปะตังกูหาเนี่ยพ่อเฉยอวดเฉพาะตะปวดนั่นจีอุ่นเตะขึ้นกับเขาพ่อจะอุ่นเลยพ่อพี่เขาจะขี่น้อยมาขี่น้อยแม่เลือดซ้ายอะไรที่ผมใช้ไปหยีหม้อย้อนตัวกระจวนนั่นน่ะนั่นตัวนั้นเจ้ากินนั่นนะเนี่ยตัวตัวพี่ตัวอะไรกันครับอ๋อมาเที่ยวท่านประกอบแล้วแหละนี่ไงอ่ะนี่มันไม่ขับรถตู้ไงนี่จะเอาเหรอจำกันไม่ได้จำไม่ได้มืดแกมองมามืดยังไงสบายดีแล้วจะกลับแล้วเหรอนี่ต้องก่อนได้ไปเหนือไปใต้ไปรู้ไปนอกเหรอยังไม่กลับเลยเดี๋ยวยังเพิ่งไปดูนักต่อเรืออ๋อไม่ไปหรอไปดูที่ไหนเหรอปุ่มสี่อ๋อยังไม่ได้ไปฝั่งนู้นยังไม่ได้ฝั่งนู้นอ๋อเพิ่งมาแล้วจะกลับเมื่อไหร่ก็เดือนนึงไปสี่ห้าวันอ๋อดูที่ใหญ่กว่าเป็นไงดูหินไม้ไหมเคยอยู่ที่นี่ป่ะไม่ไม่เคยรู้จักหินไม้หินไม้ของที่นี่ไหมที่คนมงที่อยู่เขาบอกเขาถือมากที่สุดอ่ะรู้จักรู้จักเลยอยากเห็นไหมอยากเห็นเดี๋ยวเปิดให้ดูโอ้โอเคโอเคโอ้ก็สิ่งต่อต่อสุขละโอ้กูเฮ้ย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 เนี่ยเรื่องปกติเนาะไปใช่ไหมอ่ะใช่ไหมเด็กก็ตะกั่วโต้เขาเลยหัวเนาะโอ้ตะกั่วโต้ย้อนเอ๊ะก็ตัวย้อนก็ตัวสีหัวเนาะแต่ยิ่งสีเนาะเด็กอมเป็นมิการอยู่ที่ชิตามูโอ้เจมูโอ้ตัวตัวสีก็ตัวเท่าอย่างย้อนหัวเนาะเนี่ยไปอ่ะอ๋อหัวเนาะอย่างเท่าไรนี่ล่ะที่เราเป็นคนเราก็ที่ไปอยู่อเมริกาเนี่ยครั้งที่แล้วที่เขามาเขาอยู่อเมริกาก็เป็นคนจะให้ก็เสียใช่ไหมเป็นเท่าเหรอโอ้โอเคโอเคไม่เหลือตัวยังจีนอะไรอ่ะโอ้ที่จอดตัวก็จอดน้องละตัวจอดน้องอ่ะตัวยังกันได้เออจอดน้องกันได้เด็กก็หนาก็เสียตัวมึงยังแค่น้อยแหละโอ้ยร้องร้องเลยแต่สิ่งที่เราช่วยไม่พิจารณาอีมึงยังสิเดินน้อยเย่คนน้อยเย่กุ้ยเล็กซ้อเดินรู้เช่เดินใช้ต่อช่วยไปยิงมึงโอ้ตอนนั้นไปยังจะช่วยไปยิงตาไปยังโอ้โอเคใช่ไหมจับข้อเยอะเลยนะอย่าจับข้อเยอะอย่าหลงข้อนะตัวน้องสาวนั่นยังจะต้องต่อเมื่อจ้ะมดจ้าวกี้อ่ะมดจ้าวอ๋อมดจ้าวกี้ว่าให้วันพลายไหมอ่ะโอเคไปสร้างอเมริกามดพลายขึ้นมาแล้วมีตังค์อยู่อ่า用语呢，全部全能。好了，其他的大家都是那个高呢。都玩得对哈，你这个啥子来啊？老车，你不捡到人当好，咱们好咱们这下不捡红包了。哎，反正红包也没摸了哈，就反正，我上班两块钱挺多哟，我忙完两块钱挺多。哦，等到红包呀？哦，等到红包也是嘛，红包里面也挺多。哦，宝贝，忙没事了嘛，来不是挺多呢？呀，等到要没我都没了，要没我都玩。那之前弄过来，那之前也给啊，那公开啊，嗯，公开的咯，那被差不多，那些。
ติดอ่ะโอ้โหใช่ไหมโอเคใช้กี้เพื่อใช้พายหลวงพ่อหลวงพ่อใช่โอ้ใช่หลวงพ่อโอ้โหจ้อยน้องจะจ้องเถอะที่นี่มีที่เดียวมีที่เดียวไม่มีที่เดียวในไทยไม่ใช่หมายถึงในวัดที่นี่มีที่นี่ที่เดียวโอ้ก็ไงท่องไอ้จ้องนี่มันต้องดีก่อนไอ้คนไทยก่อนเนี่ยท่องรอกันมาก่อนใช้ด้วยเยอะ这个哎，看到我们这么接，我多机了咯啊！哦，不呀，你这么多机了？啊，因为我到一度了，是好高压的，弄啊，就保险门机么好的，我都听过的。哦，懂。哦，我这我也叫人讲。介绍。哦，不是老婆，搿搿个当年说是啥路嘞？搿种天龙搿个啊？老王，老王搞你们办啥呢？嗯。哇，这种牛！你买，你都没有，都看你都。弄哟。嗯，เป็นไม้ใช่ไหมไม้ข้างนี้เหมือนไม้ไหมเหมือนเด็ดต้นต้องเอาน้ำใส่เดิมโอ้โหดูดแล้วดูดน้ำนะถ้าใส่น้ำแล้วจะสวยโอ้จะเห็นร่องนะนี่จะปอดจะรีดเราจะเจอยังไงนี่เลยไม่เจอตาไม่เจอตาโอ้ยหนักมาก60 โล60 โล10 กว่าโล10 กว่าโลถ้า60 โลคงจะอย่างนี้60 โลต้องเป็นเท่าตัวนั้นคือไม้ไงไม้เหมือนกันหินไม้ประเทศอ่ะประเทศต้องช่วยมีจีนแต่เสื้อจะประเทศเรามาช่วยประเทศเนาะหนึ่งก็ประเทศของพวกนี้ยาวหมกุลน่ะหลวงพ่อเลยศักดิ์สิทธิ์เลยนับถือนะเห็นหมกุลจะเป็นอย่างนี้นี่คือหินหมกุลหินหมกุลตอนที่เรายังไม่ใส่น้ำไม่มีสีแต่ถ้าเราใส่น้ำไปแล้วจะมีสีสันให้สวยงามให้ได้เห็นนี่จะเป็นอย่างนี้เห็นไหมถ้าเราไม่ใส่น้ำจะมองไม่เห็นนี่ถ้าเราใส่น้ำเราจะเห็นอย่างนี้นี่ชูนี่ชูเมื่อไหร่กี่จ้าโอ้โหเมื่อไหร่กี่จ้าจริงเดี๋ยวจะมองมาซะน้ำแล้วจะเป็นอย่างนี้ตัวตันท้อแล้วเราก็เอามาทำเป็นอย่างนี้เสียเขาจี้เขาอ้วนเขาซื้อเอามาทำเป็นอย่างนี้โอ้เป็นเหรียญครูบาของที่คนมงนับถือที่มากที่สุดอันนี้เหรียญที่คนมงนับถือเป็นเหรียญสองหน้าแต่ว่าเราเอาหินเอาหินจากบุญนี้มาทำทำให้ได้เห็นนี่เราทำมาที่เกศละแต่ว่าคุ้มของศักดิ์สิทธิ์อะคุ้มอยู่แล้วใช่ใช่ใช่เนี่ยเห็นต้องโดนน้ำถ้าไม่โดนน้ำเราจะมองไม่เห็นตัวนั้นนะโอ้มันข้าวสาจอยเป็นงามขนาดนั้นหินเนี่ยเหรอหินไม้เหรอไม่ตัวสวยมากใช่ใช่นานเท่าไหร่แล้วสวยมากสวยมากอ๋อนี่เราก็แก่อย่างนี้จิ๊กจิ๊กว่าผมดูมาดูกูชี้เจ้าเลยแต่เป็นพระใช่เขามาในเจ้ารู้สึกเราใช่ไหมกูเจ้าบอกว่าเก็บไว้ที่หลวงพ่อเวลาเราไปหาสัตว์ในป่าไปหาสัตว์เราจะไม่เจอสัตว์สัตว์ร้ายจะไม่เจอสัตว์ร้ายจะไม่เจอสัตว์อะไรทั้งสิ้นไม่เจอก็หมดสัตว์ทั้งหมดไม่เห็นเลยไม่เห็นเลยบังแล้วก็ทำให้เราจิตใจไม่กลัวกล้าเดินกล้าไปเวลาเข้าป่าแล้วกรณีที่เราเกิดอุบัติเหตุนี่มันจะแก้ไขไม่มีคำว่าเกิดอุบัติเหตุโอ้มันจะคุ้มครองเราทั้งหมดเลยคือวันนี้เราจะออกไปจะมีรางมาบอกเราล่วงหน้าทำให้เราเกิดอาการหงุดหงิดแล้วไม่กล้าออกเดินทางนี่คือหินจะบอกเราบอกให้เราไม่กล้าไปเนี่ยหินนี่จะบอกว่าคิดถึงว่าจิตเจ้าโรลิเป้แต่เราผู้ชายเราจะสตาร์แต่เราเจ้าไว้ตัวเนี่ยหินจะบอกเวลาเราขึ้นเครื่องบินเราจะเรื่องนั้นเนี่ยไม่เป็นขึ้นเครื่องบินขึ้นรถหรือลงเรือก็ไม่มีคำเกิดอุบัติเหตุไม่มีคำว่าตายโหงคนไทยเขาเรียกคำว่าตายโหงไม่มีจะเจ็บไข้ได้ป่วยอย่างเดียวแล้วตายคืออายุจะยืนแต่ประมาณแล้วให้เจ้าลูกนี่มันค่อยๆเปลี่ยนสีไปได้ถ้าเราเก็บไว้จิตตัวก็พุ่งวัวใหญ่ก็รู้ประเจนหนึ่งพุ่งพ่อถ้าเราเก็บไว้จิตตัวนี่จะเปลี่ยนสีโดยอัตโนมัติในช่วงนี้แต่ว่าแล้วก็คือเปลี่ยนตามกระทำตัวของเราหมายถึงว่าเราทำความดี
ธาตุที่อยู่ในตัวเราเขาจะปรับสีเปลี่ยนไปโดยอัตโนมัติเปลี่ยนสีเลยเปลี่ยนสีโดยอัตโนมัติเลยโดยที่เราไม่รู้ที่ว่ามันเปลี่ยนเองแล้วเวลาเราเจ็บไข้ได้ป่วยเนี่ยหินก็จะหมองมัวหม่นมัวแบบมัวแบบอย่างนี้เลยแต่ถ้าเวลามีความสุขดีนี่จะใสงามเป่งประกายให้ได้เห็นเลยว่าเงางามเลยออกมาให้เห็นแสดงให้เห็นแล้วเวลาคนจะมาทำร้ายเราอย่างเงี้ยมีคนจะมายิงเราจะมาฆ่าเราเนี่ยเขาจะเห็นเรานอนอยู่เขาจะไม่ยิงเรานะจะปล่อยว่าเดี๋ยวจะเหลือเราเติมก่อนให้มันให้เขาสงสารเราบ้างจนหินเนี่ยทำให้เขาใจเย็นลงใจเย็นลงเขาก็จะไม่ทำร้ายเราอันนี้คือเป็นอย่างนี้นะแล้วก็คุณใสคนที่เล่นของหาเวทมนต์ก็ไม่โดนบ้าไม่มีทางเลยมีผู้หญิงอยู่คนนึงนี่เขาไปทุกวัดเลยนะไปหาหลวงพ่อให้หลวงพ่อช่วยเขาโดนทำของใส่คือก็ช่วยไม่ได้พอมาโรงพยาบาลก็ฉีดยาแก้ปวดไม่หายพอเขามาที่นี่ให้หินอันนี้ไปองค์หนึ่งตั้งแต่บัดนั้นจนทุกวันนี้ผู้หญิงคนนั้นนอนหลับฝันดีไม่เจ็บไข้ได้ป่วยอะไรเลยนี่อันนี้เรื่องจริงนะอันนี้เขาเรียกหินโมกุลเป็นหินใต้บัลลังก์ของพระพุทธเจ้าอันนี้ไม่ต้องปลูกเสกศักดิ์สิทธิ์ในตัวมันจะเป็นหินแบบนี้ตอนทำรังใช่หินนี่คือหินต้นเกตหมายถึงต้นเกตจะมีหลายสีหลากหลายสีธรรมชาติแล้วใช้เวลาประมาณสัก60 ล้านปีกว่าจะแข็งมาเป็นหินนี้ได้นี่เปรียบเทียบเหมือนหินไม้เวลาเราไปเที่ยวน้ำตกเห็นไหมเวลาเราไปเที่ยวน้ำตกน้ำจะไหลจะมีต้นไม้ที่อยู่ตรงกลางน้ำถ้าน้ำไหลอะไรอย่างเงี้ยน้ำก็จะเป็นหินจริงไหมแต่ว่ายังไม่แข็งเป็นหินดีเนี่ยต้องใช้เวลานานถึงขนาดนี้60 ล้านปีถึงจะแข็งไปขุดรากเนี่ยจะแข็งเป็นหินทันทีเลยนี่เรื่องจริงนี่เราคุยนี่ไม่ได้โกหกนะเนี่ยหินไม้เนี่ยแล้วเราเคารพนับถือบูชาเป็นอย่างดีเนี่ยเดี๋ยวมงคลนั่นเย็ดชีไฮโซต่อมาด่าว่านั่นได้มันต้องเตียนได้ปุ๊บเป้าหิมกุลนั่นเย็ดเป้าท่านเราทำกันหมดนะเป้าที่นี่เขานับถือมากในนับถือชอบไปอย่างมงคลคนไม่รู้ก็คือไม่รู้เพราะอย่างผมก็ไม่ได้ติดป้ายประกาศไม่ได้ติดป้ายใครแต่คนข้างนอกชิป้าชิเฉพาะหอบ้านเราคนที่มีบุญเท่านั้นถึงจะเข้ามาเจอตรงนี้ได้เพราะเราไม่ได้ติดป้ายถ้าเราติดป้ายนี่คนมาเยอะนี่ขนาดเราอยู่ตรงนี้คนมงที่เขาอยู่อเมริกาเขายังสั่งซื้อเราเลยเขายังสั่งแล้วเอาเรื่องจริงนะแล้วเขาก็ไปล่าสัตว์เขาก็ไม่ได้สัตว์ด้วยเขาจะมีฤดูล่าสัตว์ที่อเมริกานะเขาบอกว่าเขาไปล่าสัตว์ทุกครั้งเขาได้แต่พอใส่อันนี้ไปเขาบอกโอ้โหไปนอนในป่าแล้วไม่เจออะไรเลยไม่เห็นอะไรเลยหมดสิทธิ์เลยแม่เนี่ยแม้กระทั่งน้องของแฟนเนี่ยไปชอบไปล่าสัตว์ที่ป่าไปทีก็เป็นอาทิตย์ไปที7 วันเขาอยู่เขาเรียกไปแค่ครับคนมงแล้วเพชรบูรณ์อ่ะไปเขาเรียกเข้มพอไปที่นู่นหรือเขาไปล่าสัตว์ปุ๊บเขาไปทุกคืนเขาจะได้เม่นได้หมูตลอดเลยเขาก็ได้มาโดยตลอดแล้วหลังจากนั้นมาเราก็เลยให้หินอันนี้ไปเพื่อคุ้มครองกลัวจะเป็นอันตรายแม้กระทั่งไปตกปลาไม่ได้ป่าแล้วก็เดินในป่าก็ไม่เห็นสัตว์ทั้งตัวเขาไปกันทั้งหมด7-8 คนนะเขาบอกเอ๊ะมีใครพกอะไรมาหรือเปล่าวะทำไมวันนี้เราไม่เจอสัตว์เลยอยู่มาตั้ง7 วันก็ไม่เห็นเลยสักตัวเดียวไอ้ยิ่งบอกว่าผมเนี่ยพกมาฟักออกมาให้ดูโอ้โหมึงไม่เอามาทำไมกูจะมาล่าสัตว์ตัวเลยไม่ได้เอาสัตว์ไปกินเลยนี่กี่หรือเพื่อนเนี่ยเนี่ยเนี่ยตอนนี้ไทยหัวฉีดชุดเดียวหลวงพ่อองค์แรกของวัดถ้ำกระบอกแล้วก็รุ่นไทยหุ่นที่คนตะกุดรักมากที่สุดหลวงพ่อยังห่อไหมอ่ะเขาจะหลวงพ่อยังห่อเนี่ยชิบะมาที่เจียมาที่นอนมุกตะมุกโนชาไปถึงโลมโนตาบุตรก่อนไหนเราก็มีสารกษัตริย์นี่องค์ที่1นี่องค์ที่2แล้วก็นี่องค์ที่3เนี่ยองค์นี้ให้ที่อยู่คนมงส่วนองค์นี้ให้น้ํามงใช้องค์นี้ให้ไฟมงใช้นี่เลยนี่ศักดิ์สิทธิ์ว่าศักดิ์สิทธิ์มากคนมงรักมากลาตัวสนะเลยหยิบไพ่ให้มึงนี่เหยียบไพ่นะเราใช้เหยียบลูกน้องก็ไลค์เกอร์เอาไปห้อยคุ้มครองได้ใส่แหวนมาทำที่เป็นทำงานนี่ได้เหยียบแล้วเราเรียกว่าสร้างเตาเกิดผมนี่ทำงานผมใส่ไม่ได้เลยเจ้าก่อนมันจะติดบล็อกสร้างไปเชื่อคนเนี่ยแล้วเขาชอบอีกอย่างนึงคือตะกรุดนี่เนาะบางมันโอ้ยนี่เนาะมังเวียงนี่เป็นตะกรุดนี่เนาะคนเด็กแม่ผีนี่เนาะคนเด็กแล้วต้องดูชอบเป็นห้องเออหลังแต่เออตัวต่อยเหล่ได้ชิลล์น้องได้เลยนี่เราก็ส่งไว้ที่ประเทศนอกแล้วก็มีอย่างนี้ส่งไว้ที่ประเทศนอกของเราสุดก็ได้อ๋อสร้างน้องใครเองน้องใครเราใช้อยู่ตรงนี้เนี่ยอ๋อ
อันนี้ศักดิ์สิทธิ์ศักดิ์สิทธิ์มากอ๋อคุณป้าจะพูดซ้ำเลยแต่มูโจหนึ่งน้องใครยังไม่ตุ้มพ่อเจ๊หรอกงั้นเดี๋ยวเจ๊นี่มารับของเจ๊ใหม่เตี๋ยวฝาจ้อยชื่อน้องจะตะกุดนะเจ๊นี่มาตะกุดก็สวยตะกุดจะเที่ยวจะเที่ยวใกล้จะเจ๊ตะกุดเนี่ยตะกุดจะเจ๊โอ้ที่อเมริกานี่เขาชอบมากเลยนะวันนั้นที่คนอเมริกามานี่เอาไปหมดห่อเลยอ่ะไอ้นี่เอาไปเป็นร้อยเส้นเจ๊เหลือจะได้หรือเปล่าลองได้ไหมได้ได้เพราะว่าเขาเอาไปห้อยเนี่ยผมบอกศักดิ์สิทธิ์เชื่อได้เลยผมไม่ได้ว่าเชียร์ของขายนะแต่ผมคิดว่าแน่นอนขนาดตัวไม่ควรจะใส่เลยตัวอะไรชิ้นใหญ่เจ้ากี้ที่นอนที่ใหญ่พ่อเจ้ากี้เขาต้องมีจานให้เจ้ากี้เนี่ยก็มีอย่างนี้นี่คือหินไม้นี่คือหินมงคลโอ้โหทำเลยใส่สองอย่างเจ้ากี้อย่างนั้นกี้อย่างก็ได้ของวัวเนี่ยกี้นี่ก็เป็นกำไรกี้ก็เดินว่าหมวกคุณเนี่ยลงเก้าหรือจะไปถ่าลงเก้าต้องเอานี่ไปให้เขาละโอ้ยไม่ใช่หรอกพ่อไม่ใช่หรอกก็อยู่ที่เจ้าซื้อขอเนี่ยก็แม่โอ้ยเจ้าเดี๋ยวรออันนี้คือหินก้อนที่ยกเมื่อกี้นี่แหละเราเอามากึ่งให้เป็นแบบเป็นลูกปัดเจ้าเนาะโกงมากกว่านี้ไงบางคนนี่เจ้าซื้อกันแล้วบางคนที่เขาอย่างนี้ไปหลายเส้นที่ไปทำเป็นรูปประคำแล้วแล้วเขาก็นั่งสวดมนต์แล้วเขาก็นับแบบนี้อ่ะ108เส้นเลยใช่108เส้นก็อยู่ก็ไหนก็โอ้ยหลงแผลผมก็ต้องได้ตัวด้วยแล้วที่这里啊，哎呀，现在有个什么，那什么包装，你这里啊，这那这那没得吃过。哦，有，这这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 这อ๋อเห็นนี่เราไปสั่งเขาแกะมาอ๋อแล้วแต่อินเดียเหรอนี่ย้อมปลาอินเดียแต่ว่าเราทำเป็นหินไม้ของเราทำบางคนเขาก็ไปไว้ที่ยิ่งพระหรือไม่ก็หน้ารถแต่ว่าการค้าขายนี่อันดับหนึ่งไงถ้าพกอันนี้ขายของดีมากผมบอกได้ตามความเป็นจริงอาจารย์เนี่ยเขาซิ่งเลยเนี่ยอะไรก็เขาใส่แบบเราเลยของเราเป็นพระแต่ของนี่เป็นอันนี้กำไรมันเป็นเซ็กซี่คล้ายๆเหมือนกันใช่ไหมเหมือนกันเหมือนกันก็เหมือนกันแล้วก็สีแล้วเราสีระบงกันอ่ะเจ้าดีฟังก็ได้เฮ้ยในเจ้าฮะเจ้าน่าใส่เจ้าโอ้โหเจ้าต้นนะที่มาจากอเมริกาที่มาอุดหนุนเราหน่อยนะเนี่ยช่วยกันถือว่าอยู่ที่อเมริกาเอาจากเพื่อนได้ตัดเต้นหรอเรื่องการคุณติ๊กเราติ๊กหลุมพิเศษชอบเรื่องไหนอ๋อใส่ข้อก็ประมาณครับเอาล่ะเจลูก